మెట్ల కాడికి వచ్చేసరికి అవ్వ నీళ్ళు కావాలి నీడ కావాలి, నీళ్ళు కావాలి నీడ కావాలి. దేవుని దర్శనం చేసుకున్నాక ఇక చూసుకో ఎంతైనా ఎక్కాలనిపించింది. మంచిగా టింగ్ టాంగ్ టింగ్ టాంగ్. హాయ్ ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్ మా మమ్మీ ఎట్లా దిగుతుందో. మా డాడీ అయితే రఫ్ అండ్ టఫ్ ఉరుకుతూనే ఉన్నాడు. నేను ఉరుకుతున్నా, మరి ఎడవాడేది తెలియదు. తీసలే వీడియోలు కొన్ని. ఇప్పుడు తీయడానికి ఏముందా, 2 నిమిషాలు పట్టదు. బా ఎంత మంచిగా ఆడుతుంది నాన్న. గానే కదా పిరంగిలు ఉన్నాయి, ఫోటోలు కూడా తీసిన నేను.